ރޯދައިގެ ހާލަތުގަ ގިނަގިނައިން ދަތް އުނގުޅާ އަނގަ ސާފު ކުރުމަކީ ރޯދައަށް ލިބޭ ފުރިހަމަ ކަމެއް. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތު ވަރަށް މާތްމަތިވެރި ސުންނަތެއް. އެހެންވީމަ ގިނަގިނައިން ރޯދައިގެ ހާލަތު ގިނަގިނައިން ދަތް އުނގުޅުމަކީ، ސިވާކު ކުރުމަކީ ރަނގަޅު ކަމެއް، ސަވާބު އިތުރުވާ ކަމެއް، ރޯދަ ގެއްލޭ ކަމެއް ނޫން، އަދި ރޯދަ މަކްރޫހުވާނެ ކަމެއް ވެސް ނޫން. މި ޒަމާނުގަ އަޅުގަނޑުމެން މި ބޭނުންކުރާ މި ދަތް އުނގުޅާ ބޭސް ބޭނުން ކުރުމުން ވެސް ރޯދައެއް ނުގެއްލޭނެ. އަދި ރޯދަ މަކްރޫހުވާ ކަމެއް ވެސް ނޫން. އެއީކީ ނަމަވެސް ބައެއް ޢިލްމުވެރިން ނަސޭހަތްތެރިވޭ، ދުވާލުގެ ވަގުތުގަ މި ދަތް އުނގުޅާ ބޭސް ބޭނުން ނުކުރުން ބޮޑަށް ރަނގަޅު ކަމަށް. ސަބަބަކީ ދަތް އުނގުޅާ ބޭހުގެ އަސަރު ވަރަށް ބާރަށް ތަންފީޒުވާ އެއްޗެއް، ވަރަށް ބާރަށް ދަތުރުކުރާ އެއްޗެއްވީމަ، ކަރުބުޑުގަ ރަހަލުން ފަދަ ކަންކަމުން ރޯދަވެރިޔާއަށް ޝައްކު ވަސްވާސް ވަނުމާ އުނދަގޫތައް ކުރިމަތިވާނެ. އެހެންވީމަ ބޭސް ބޭނުން ނުކޮށް، މިސްވާކް ނުވަތަ ހުސް ބުރުހުން ދަތް އުނގުޅުން ބޮޑަށް ރަނގަޅު ދުވާލުގެ ވަގުތު.